కులమతాలకి అతీతంగా ప్రతి ఒక్కరూ జరుపుకునే వేడుక స్వాతంత్ర దినోత్సవ వేడుక. నేడు 77వ స్వాతంత్ర దినోత్సవం సందర్భంగా హన్మకొండలోని కుమార్పల్లి 8వ డివిజన్లో జెండా ఆవిష్కరణ అనంతరం అక్కడున్న వారంతా జాతీయ గీతాన్ని ఆలపించారు. మాజీ సిటీ కాంగ్రెస్ అధ్యక్షుడు కట్ల శ్రీనివాసరావు ఆధ్వర్యంలో నిర్వహించిన ఈ కార్యక్రమానికి మాజీ డీసీసీబీ చైర్మన్ జంగా రాఘవరెడ్డి విచ్చేసి మాట్లాడారు. बोलो स्वतंत्र भारत की जय, बोलो स्वतंत्र भारत की స్వాతంత్రం చాలామంది త్యాగాలతోని వచ్చినది. ఈ త్యాగాలతోని వచ్చినాక భారతదేశంలో ఎన్నో సంక్షేమ పథకాలను అట్టడుగు సామాజిక వర్గాలకు న్యాయం జరిగే విధంగా ఒక రిజర్వేషన్ తీసుకొచ్చి, ఒక ఓటు హక్కు తీసుకొచ్చి అందరికీ సమాన హక్కులు పంచే విధంగా ఈరోజు భారతదేశం నడుస్తున్న సంగతి మీ అందరికీ తెలిసింది. దాంతో భాగంగా మన రాష్ట్రం, మన తెలంగాణ ప్రజలకు, మన ప్రాంతానికి న్యాయం జరగాలని 67 సంవత్సరాలు పోరాటం చేస్తే అప్పుడు 373 మంది అమరుల త్యాగం, ఈరోజు 1400 మంది అమరుల త్యాగంతో ఇలా త్యాగాన్ని గుర్తించి ఇలా సోనియా గాంధీ గారు తెలంగాణ ఇచ్చిన సంగతి మీ అందరికీ తెలిసిన విషయం. వచ్చిన తెలంగాణను కూడా కాపాడుకోవాల్సిన బాధ్యత మన అందరం ఉంది. మీ అందరికీ తెలుసు, భారతదేశంలో 77వ స్వతంత్ర వేడుక సందర్భంగా హన్మకొండ పశ్చిమ ప్రజలకు, వరంగల్ జిల్లా ప్రజలకు, ఈ రాష్ట్ర ప్రజలకు శుభాకాంక్షలు తెలియపరచుకుంటా, ఈరోజు దేశంలో ఉన్న ప్రజలు కానీ, రాష్ట్రంలో ఉన్న ప్రజలు కానీ, వరంగల్ జిల్లాలో ఉన్న మేధావులు, విద్యావంతులు కూడా అందరూ ఒకసారి ఆలోచించాలి. ఆనాడు తెల్లదొరలను ఎలాంటైతే తరిమి కొట్టినామో, ఈరోజు విభజించు పాలిస్తున్న ఈ పార్టీలను తరిమి కొట్టే ఆసన్నం అయింది అని చెప్పి ప్రతి ఒక్క విద్యార్థి, మేధావి ఆలోచించవలసిన అవసరం ఆసన్నమైంది. ఈరోజు దేశం కోసం, ఈ రాష్ట్రం కోసం కొట్లాడింది, తెచ్చింది, మనందరికీ ఇచ్చింది కాంగ్రెస్ పార్టీ అని చెప్పి ప్రజలందరూ గుర్తుపెట్టుకోవాలని చెప్పి మీ ద్వారా తెలియపరచుకుంటూ, ఈరోజు 8వ డివిజన్కు పెద్దలు జంగా రాఘవరెడ్డి గారి ముఖ్య అతిథిన ఈరోజు ఇక్కడ జెండా పండుగ చేసుకున్నాం. కాబట్టి రాబోయే రోజులలో మనం జంగా రాఘవరెడ్డి గారిని అత్యధిక మెజార్టీతో గెలిపించి మనం వరంగల్ జిల్లా పోరు బిడ్డల గడ్డ అని చెప్పి నిరూపించుకోవాల్సిన అవసరం ఉన్నది అని చెప్పి మీ ద్వారా వరంగల్ జిల్లా ప్రజలందరికీ కూడా కోరుకుంటూ మరొకసారి పశ్చిమ నియోజకవర్గ ప్రజలందరినీ కూడా శుభాకాంక్షలు తెలియపరుచుకుంటున్నాను. జై హింద్, జై కాంగ్రెస్.